မင်္ဂလာပါခင်ဗျာဆီယာမမိုတွန်းဘာသာပြန်ထားတဲ့လီရွန်ဦးရက်ရဲ့တင်ဟာချီအချီအကေနိုင်ငံတစ်ခုဖြတ်တော်ခြင်းအပိုင်းလေးကိုကျွန်တော်ဆက်လက်ဖတ်ပြပါမယ်ခင်ဗျာဆိုင်းတတိကျသူရဲကောင်းပြုဘွဲ့ရစိမ်များရထားသောဂျူးမျိုးသားဗြိတိရှ်စစ်ဘုဂီလီယန်အက်ရှ်တို့ခေတ်တည်းရပေါ်ထွန်းလာခဲ့သည်အာရပ်အမျိုးသားအထက်ကရိုင်များတစ်ခုပြီးတစ်ခုပေါ်ပေါက်လာသောအခါကာကွယ်တားဆီးပြဿနာမှာလည်းဆက်ရက်တဘူကြီးထွားတိုးတက်လာသည်ရှိုးမကင်းဆောင်စစ်တရားမှာအဒီကရိုင်းများကိုထိရောက်စွာကာကွယ်နိုင်ခြင်းမရှိတော့ဂျေရုဆလင်မြို့တွင်ဂျူးအမျိုးသားအေဂျင်စီတစ်ခုဖွဲ့စည်းထားပြီးပါလက်စတိုင်းဒေသမှာဂျူးအမျိုးသားများအားကာကွယ်စောင့်ရှောက်ထားသည်ဤသို့ဖြင့်ဂျူးအမျိုးသားကျေးရွာအုပ်စုတိုင်းကိုယ့်ကျေးရွာကိုကာကွယ်ချရမည်ဟုသောသဘောတရားတွင်အခြေခံက1920ပြည့်နှစ်ဝန်းကျင်ကာလတွင်ဟာကနာဟုခေါ်သောကျေးရွာကာကွယ်ရေးတပ်ပေါ်ပေါက်လာခဲ့လေသည်ဤကာကွယ်ရေးတပ်သည်ကဘာမြေပေါ်တဝက်မြေအောက်တဝက်ဖွဲ့စည်းထားသောတပ်ဖြစ်သည်ဒီရန် HR ဂျေရုဆလင်သို့ခေါ်ယူကာအေအလုံမြဝန်းဒေသရှိဟာကနာတပ်စခန်းကိုလွှဲပြောင်းရန်တောင်းဝန်ပေးသည်သူသည်နှစ်ပေါင်း30မြောက်မြင်းကုန်းနှီးပေါ်တွင်ထိုင်ကာအနှံ့အပြားလှည့်လည်သွားလာနေခဲ့ရသည်ယခုသူ့အဖို့အတီတကြနေထိုင်ရအချင်းရောက်လာပြီသူသည်ပေးရသောတာဝန်ကိုလက်ခံပြီးနောက်အသည့်တီထောင်မိဂျူးဘုံလေယာတစ်ခုတွင်အမြဲတမ်းအသိဝင်ဖြစ်ဝင်ရောက်လိုက်သည်သူဝင်ရောက်လိုက်သောဘုံလေယာမှာရှီမတ်နေသူရဟုခေါ်သည်နေမင်းကိုနေရာမွှေ့ပဲရက်မြေရက်နေခါရန်အီဒီသားမှနေယောရှုကဖျားသခင်တန်မြစ်တာရက်ခံခဲ့သည်ကိုဂုံပြုတ်မှဲ့ခေါ်ခြင်းဖြစ်သည်ရှီမတ်ဆိုသည်မှာဆမ်ဆင်ဟုလည်းအဓိပ္ပာယ်ရသည်ဆမ်ဆင်မှာရှေဦးခေဂျူးတရားသူကြီးဖြစ်သည်ရှီမတ်ဘုံလေယာကိုတဘာဟုခေါ်သောအာရက်ရွာနှင့်မျက်နှာချင်းဆိုင်ရန်လီမြို့မှတဘာလမ်းမှတည်သို့ဆယ်မိုင်အကွာတွင်တည်ထောင်ရန်ဖြစ်သည်ဂေရန် SD တဘာရွာသို့တွားရောက်ခဲ့ပြီးနောက်သူ့လူ၃နာရီခန့်တို့တန်ဆူးကျုကခြံစည်းရုတ်ခတ်ရန်မူးမချုံမီအပူတပြင်းလောက်ကန်နေကြသောမြေကွက်သို့ပြန်လာခဲ့သည်သူ့လူတွေကသူအလက်ခီအကြောင်းကိုစိတ်အားထက်သန်သောမေးခြင်းကြ၏သူကတပားရွာအကြီးကဲအီဗရာဟင်နှင့်တွေ့ဆုံခဲ့ရပုံကိုအမှန်တိုင်းပြန်လည်ပြောကြသည်ထို့နောက်သူကချက်ပြောလိုက်သည်ဒီညသူတို့လာတိုက်ကြလိမ့်မယ်ကျွတ်တို့မှလုံရင်အားဖြည့်တင်းဖို့အချိန်မရှိတော့ဘူးညော့ရှိသည်မပစ္စည်းတွေနဲ့ကရုတ်ချင်းတွေသာမြန်မြန်တူးကြတော့1924ခုနှစ်တပားရွာမှဤဂီလီယန် H ပြန်ထွက်သွားသောအခါတရားလုံးဝမ်းသာပျော်ရွှင်စွာဖြင့်တယုံယုံဖြစ်ကြံရသည်သူတို့တို့မမျောလင့်သောအခွင့်အရေးကြီးတည်းရရှိလာလို့ခံစားကြရသည်အလားအရှင်မြတ်ထံမှရောက်ရှိလာသောလက်ဆောင်ပင်ဖြစ်တော်သည်ဤသို့ဖြင့်ရွာသားများသည်ရိုင်းဖယ်တနတ်တတဆင်လောက်ကိုဝှက်ထားသောနေရာများမှထုတ်ယူလာကြသည်ယင်းတို့မှဘိုးဝါစစ်ဝဲသောရိုင်းဖယ်များနှင့်ပထမကမ္ဘာစစ်အတွင်းကကျန်းရစ်သောတူရကီနှင့်ဂျာမန်ရိုင်းဖယ်များဖြစ်ကြသည်ထို့ပြင်ဗြိတိရှ်လို့အန်ဖီတနတ်များနဲ့အမေရိကန်လို့စပရင်ဖီတနတ်များလည်းပါဝင်သည်ကြည်စံကတ်များကိုလက်ခွင်းများနဲ့ခြုံမုတ်များတွင်တစ်နာများဖြင့်မြုပ်ထားရမှပြန်ဖွာယူလာကြသည်တဲအိတ်နေဟန်နှင့်ချိတ်ထားသောဆောင်းသားများကိုဆွဲယူပြီးအယောင်တလက်လက်ထွက်အောင်တွေးကြသည်တနေ့လုံးလုံးလိုရက်ဝေးချွေရများမှလူများတပားရတဲ့သို့ဝင်လာမစဲနဲ့တဲတဲဖြစ်နေကြသည်သူတို့သည်အီဗရာဟင်ရှိရာလက်ဖက်ရည်ဆိုင်တို့စုဝေးရောက်ရှိလာကြသည်အီဗရာဟင်ကသူတို့အားလှိုက်လေဝမ်းသာကြိုဆိုနှုတ်ဆက်သည်လူတိုင်းကပဲတနတ်ကိုကင်မြောက်ကခေါင်းဆောင်အကြီးအကဲသစ္စာတော်ကိုခံယူကြ၏သူတို့သည်သူတို့ခေါင်းဆောင်၏တတ်တည်ကိုလည်းအပြည့်ဝယုံကြည်သည်ဒီဂျူးရဲ့အာလုံးကိုရဲတဲ့နဲ့ခုတ်တပစ်မယ်ကလောက်သေးဟာသူတို့အမေကြီးရဲ့နှုတ်တွေပဲဒီမြစ်ဝမ်းမှာဂျူးရဲ့လုံးဝချီးမပါစေရဘူးဒီကောင်တွေတည်ချင်းသွင်းနဲ့တည်ပါစေ။ရင်းတို့တယောက်တစ်ပေါက်အော်ဟစ်ချိန်စဲနေစဲတွင်တာမန်မျိုးနွယ်စုငယ်တစုဤခေါင်းဆောင်ဖြစ်သူဆလင်သည်လက်ဖက်ဆိုင်တဲ့သို့ဝင်လာခဲ့သည်။ဆလင်သည်ကမ္ဘာစစ်ကြီးအတွင်းကတူရကီတပ်တွင်အမှုထမ်းခဲ့သည်။အေယာလုံမြစ်ဝမ်းဒေသတစ်ခွင်မှရွာသူရွာသားများသည်စစ်တပ်ထံတွင်6နှစ်တိတိအမှုထမ်းခဲ့သောဆလင်၏တပ်တည်ရှိပုံကိုဖြစ်ရမျိုးစုံဖြင့်ပြောရမကုန်အောင်ရှိခဲ့ကြလေ။သူတိုက်ခိုက်ခဲ့ရသောတိုက်ပွဲများနဲ့ဗြိတိရှ်စစ်သားများနဲ့မြန်မာချင်းဆိုင်လှဆွန့်တိုက်ပွဲဆင်တွေကရန်သူများကိုအတင်းထိုးပေါက်ပြီးလက်နက်တိုက်တိုက်ကို
Lepian pun mian pao kwen pika di su to tai kwen ma, te te yin mu pia siya gong zong pia di. Tu do selen di, ta jia sen cha po yi ba jia ya dung ma ta kaya da le. Zhe ki bu mu ji jiang yi, o da li jiao po wa ni na, ba jia xin di jia le. Si ran sen mian na adren do le, ma yin a zi a ti bin, bero ngang mian wen yao kai bu jin, ma shi hu do a chan miya gu mu, a miya ga ma di jia chi. Ba yi da bo ka chi de jiao a, Belakara, lo yang juzai ama yasi kedo tata yang ama yogole, taiwarin yagedo tanya hu lembio kedi. Sien taiwarin, turat tati de zetuku yasi bi, sien de zeku, istanbu zirin, shansa pikedi hu sudi. Nidu mimpsisi, salingu minai yado kalu alumwe, ata toya di garo, amame. Ibrahimale, a chano jiya gonsan jimia, a ji egemia mi sudi nidos, sikansi si widu. Tu a cecah men pekoh lagi. Lepas itu zaman itu, lucu mian a cecah ini pernah suatu nyengkau ni jaze. Apa nama jadi nara le? Kelirikan tau cang mian pernah lah setai kesan ni jaze. Tiada orang julu nuri ajuri ko cuci mian cuci caya mian. Lada benar deh julang ni kongjen tasi ya mian. Tujuh biasa itu ko le takuk macam aku tinju ya mian. Tuh tu julu mian tu mesti aku lor arit jauja arit. Mata pe asin panthai ami. Seni masa ini ide tak terwujud juri beroma jati kau mabiru. Lepas zaman ini aci aci nyengkong dalamnya kanguat dalamnya pun sunyi ni. Lada pun mah baca pe tiga orang itu nafah mah angkat panjang me. Di luar pun naibu. Lada pun angkat semua dengan biaya. Di luar lupa tu logo bunga tunggal ni abis wayang mah. Di luar ni mah pihak dia uli. จะเอาเฉพาะเงินดอลลาร์เท่าไหร่ไปสบายกว่าแล้วที่เพียงทุกชาติส่วนนี้ว่าจะมวยเดินสั่งลาเท่าไหร่อาจจะตายเราดิแล้วส่วนนี้อีบราฮิมดีตั้งมาที่จะเช่าเช่าไหร่ไปน่ะตู้ใส่กุ้งทอดมาหาผิวหน้าเรื่องก็เสียบยาดิยามาเจ้าลาเจนเรนพิจิตรโดยจักรมีอาชีพหลานนายอ่ะ ลำไปสูงมีลำมีเช่นนั้นเลยมันน่าเอาแต่เช่นเราจะมาพิจิตรเสกุมีเจ้าหน้าในนี้จุดที่ทำให้พี่นายเอาเลยลำไปสูงมีลำว่ามีเสียงดังจากพี่นายเอาเลยลูเอ๋อตีอาลูเพียงเสียงสั่นแต่ไม่เสียงเลยมีอีรันเหงาเปรี้ยมเสียงจังก็อุ้งสามีดูดีเสียงจังก็แสดงว่าอุ้งสามีอีรันตัดดีเสียงจังด้วยลูเอ๋อเสียงสั่นก็พิจารณาเลยอีดูเพียงอีรันเหงาจีอีเกตุอุกุลันยูทูบีตู้ตัวจ้าอยู่เช่นไรดี ตัวนั้นอีรันเหงาได้แค่ยิ้มมาหาพี่ว่ากูสั่นเลยเสียงแบบนี้แต่สุดท้ายก็เช่นที่อยู่น่ากูเช่าเจ้าค่ะเสียดายในพ่อไม่เจอได้ไหมทีนี้เนี่ยจุดเดียวกูเปลี่ยนเสียงไปแล้วเจ้าตัวลูกเรียนอาลุงชาวกูมีอารมณ์เปลี่ยนไปหลายจังไหมเปลี่ยนแล้วนั่นจุดกูมีอารมณ์เปลี่ยนไปกว่าท่าจังไหมมันทำโมเดลเนี่ยค่ะแต่จริงๆเลยไม่มาเลยเนี่ยเขาเรียกจะไปจู่ลองดูการเจ้าจ้าไหม ตัวรถหลังหน้าจุดเนี่ยพิเศษอยู่ตรงคู่มาจังตีอยู่ไหมไอ้ที่พิเศษอยู่ก็เราดูมาเจ้ากูรันเต็มเลยคุยกับพี่ไหมแล้วเขาจีดันมาทับช่องช่องทับบอลอะไรสิ่งก่อนสิ่งเว้นก่อนสัมผัสกันแต่ตอนนี้พูดสิ่งนี้แล้วพี่ใจเนี่ยมาทับตัวจริงจริงจนน่ะฟลอกก์แล้วก็เราอารมณ์ก็ไปเลี้ยวจังตัวขอลาเกิดอารมณ์พยายามวิบอยู่ไปดอกค่ะฟลอกก์ตั้งเจเจพี่ ดาฮาดาฮาจีฮะปาราอิสเซบุเบหุเจียนยาไลเลดิเจ้าลุงยากาเลยจูเร่จ้าส่งมาเสหุตันไปอ๋อเฮลัยใจตัวอาโลเสตุยเสมาอารมณ์จวนในใจตัวรบกับอังกูอังยามิฮุเลยยองจีในใจตัวอีบราฮิมก็ตัวรบยองตัวรบยองจูโรบัจเจนโชมาตัดตาตราเซนลับปาวันดิเจ้ากูตัวรบกับฮากันา การกวาดยึดจับหุ่นนั้นมีเพียงเท่าเดียวอีบราฮิมก็ยึดจับตามยาโกลันเลยดิอาเรมยังก็การลีลีมาจูยามยาโกเว้นใจเสงาอาเรดยังเห็นใจดิอาเมียนเดินตลอดมาอาเมียนก็ตู้ใจเอามาจูใจเอาจากอาซาคันปุตโตเลยตู้ลูกก็เส้นสายใต้หัวทวีจงลงมาไม่ใช่จ้าตู้ก็จูก้อนสองกิริยังก็ปุยจังไม่ดิที่ลูกก็ประตูมาจังไม่ดิมาหก ที่อารมณ์ยามเมาจนเสียเรื่องมาจีก็เว้นเว้นซาซาเป่าตัวกันเลยดิตัวเดียวเสียเปียกก็กังวลใจใจผงยาดิ
ชูมาตัดตามยาดีอัตัยอัคคายกางตัวยาพิษทำให้จีจ่าดีตัวนี้ปัตมากับบางเสจจังก์บริจาตัมตัวเนี่ยมุ่งทางให้จ่าดีเฮ้ตัวโตเลยเจ้าเสียมาหูเบาข้องสองสุราข้องสองลูกเยเยวงเวลอยามาเบยันในวันเลี้ยงตัวโตค่ะอีบราเฮเนสิกางสิเวียดีต่างกงที่ตัวตลาดกันจ่าดีต่างกงที่มาลั่นจีไรโตค่ะจูมยาดีแต่สุจูกะเชียงเวียดีคัดทามีพิษดีกู เนี่ยยัยเช่นแม่มานานแล้วมีได้แม่ในท้องที่จ้าจ้าดีตัวดีตัวนี้ก็เป็นแม่ที่เอาลูกกันเกิดเอาจากแทร่กามยาปนเชื่อเพียงเลยเป็นเอี่ยวในจ้าดีไม่มาแม่ดีชาวจ้าแม่เนี่ยไม่ใช่สิ่งเอี่ยวในจ้าดีมาเสียเจ้าเกมแม่ลาดอดีเนี่ยเลี้ยงชาวยุ่ยอ่ำมองดูชาวมูลาดอกค่ะเอามาตั้งมาคุณมีคุณนั่นแม่ต่างกงบ่ดูเนี่ยเพียงลาดีแต่ใครทำมาแม่เลย ตัวจ้าก็ยังสิเวลาจ้าดีตัวดีเลี้ยงจะสู้เช่าจะสู้เฟ้อก็จะโตบีจะโตเยอะกว่าซะทุกข์ว่าตาจ้าดีอีเวนท์นี้เป็นมาเสียจังหวะอุสังก์แต่สู้จู่ก็เชิญสิยูเน่ใครต้องอยากเลี้ยงกว่าวิธีที่จะลากันดีจุดยาเสียจังหวะมือก็มีมาสิเจ้าสามยาหน้าประมาณนี้อยู่ท่าดีจุดยาก็สาดเต็มเพียงแค่เลี้ยงกูดูมีก็กลัวเป็นอย่างพี่ดีอีเวนท์นี้กูก็ไม่ใช่กูจะลากันดี ตู้ดูมีก็หน้ามาได้ลาจ้าดีเช่นนี้ดียูชีพยองเลยตัวดีหน้ามาไล่ลาตัวทุกทีอารมณ์สุญญ์ลาดีดูจริงๆก็มาจ้ามีเงินสัญญาเรามีใจไว้จังกูเจ้าจะบอกเจ้าลองเจ้าลองพิจารณาดีไม่มาแม้ในคลิปนี้ก็จู่ๆทำมาตึงอยู่อาชีพมีเบสิมีจังกูจุดสีจุดสีพิจารณาดีที่จ้าเนี่ยเป็นมาเสียจังกูกากรเปียไม่ดูจริงเสียจังกูเชื่อมาจ้าดีเงี้ยสาวสีสวยสาดเต็มเพียงแค่ไหนดี อีโดเพียงยันหัวอ่างไอพายามีสิ่งเพียตัวเราดีทุกอย่างที่รู้ก็อีบราฮิมเนตุดูมีน้ำมันเย็บเย็บกระจายตัวค่ะอีบราฮิมเนตุกลายลาตัวพระมาสิ่งเดียวกันตุลาเทมาตั้งแต่กูชาวีทวีตัวเราดีตุนามาลุดอย่างไรไล่ไปตัวจ้าดีทุนอาลองเตสิยินตัดตัวดีจูเรอาลองตีนีบีเทนเออีบราฮิมอ่ะจะส่งเจ้ากับตุดูยอดี ยิ่งมาละตั้งแต่นี้ซะบ้าหวังจะเนี่ยอีบราฮิมก็เปลี่ยนเข้าเลยจิลูย์บาลุงมาเปลี่ยนดีอะไรไม่ได้นั่นลูกเจ้าก็นับว่าดูลีบะตัวอีเปลี่ยนสุดตัวดีอีบราฮิมดีกูมันมาจากกาตั้งแต่กูอพยพตัวเหนียวเนี่ยอพยพอะไรดีอัลลาอักบะอัลลาอักบะทัศน์ตั้งแต่เอาให้ไล่ตั้งแต่เดียวเมื่อวันที่ได้ตะคุณลง ล้านช่องเปิดเห็นจะตายอีบราฮิมนั่งมาดูยี่สิบตัวตู้ลายจ่าดีตู้เท่าทันชาลายบีแต่สู้จู่กับเชียงวันเหตุตัวจะรับเจ้าขายลายจ่าดีเชื่อตัวพี่ตัวไล่ตู้เท่าทันชาลายเจ้าขายลายพี่ไล่ไม่ยอมมันนั่งเล่าชาในใจตัวรู้อีแต่เว็บขอแต่งงานเลยโม่โม่เลยสิดีจะคู่เชียงที่จูรีเปล่ากับเปลี่ยนเลยเจ้าขายเชียงลงว่าไม่สิดีก้าแต่สู้จู่วันที่ชีดะอีบราฮิมก็ อ๋อยังไม่ไปเลยดิแต่สุดจวนเนี่ยเป็นอาเซียนกว่าตัวจังโตอาคาเจ้าเสียพี่เหตุคือเจ้าเจียปอบอะไรจู่ๆแบบว่าอันนี้จะไปโอ้โหแต่เมียน่ากลัวมันจะทบอะไรบ้างเอาอาชาอัตตาแบบเมียอารมณ์อาพงมันหน่อยทุนเอาเงินทุนทะเบียนเราในเงินก็ตัวเท่งๆหน่อยแต่เชนเราก็พยายามจะเข่งกับยิ่งชูจ้ะในเมืองก็ยืดแต่ตั้งสิ่งเกี่ยดีตามเป็นพี่ดี เราว่าไม่เอาเล่นมาทั้งตัวเลี้ยงเนี่ยส่วนใหญ่เนาะแต่เมียเจ้าอะไรเมียมาเอเชียเปลี่ยนแล้วมีมันยืนทุกขันอะไรอย่างนั้นทุกขันอะไรอย่างนั้นต้องมีกลิ่นอะไรสาวจีอย่างเมียเพี้ยงคงจะรอดีทุนเอาจูบไปประมาณสี่เจ็ดยี่สิบเจ็ดขันตัวอาสามเจ็ดขันแต่เมียอาสามไม่เปลี่ยนบอกชัวร์เลยทุกขันตั้งแต่กูบุบบ่ทำพี่บีบุบบ่ทำพี่เพี้ยงแค่เช่นนั้นพี่ตัวเลยอะไรแต่เมียเมียสูงมาเจ้าลงมีทวีแค่เพียง เลือดเลือดเปียดเปียเพี้ยงกุญแจดีนอกจากจะเจนตามยานิยาเปียขนาดเท่าขาอารมณ์ยามาพะวันในเต็มมาตั้งแต่เจ้าน้ำเบียร์เลยแต่สุดทับยี่กุญแจเราดีแต่เวลาปีส่งตัวเลยบินนอกจากมาส่งนิจาดอกลูกออกมาจุดรู้อีเบียสิมีกุบัดคู่มามีอาเฟตุรู้อีตามยาพากิมีอาเนเลี้ยงเจ้ามีอาเลี้ยงเลี้ยงกุยกุยอโมโมอปันปันเพี้ยลีบัดทอยตะชุ
ชาวพี่แต่ชาวหลานๆมาจีตันชาวเทือดูเปลี่ยนแล้วหลังจากที่กูได้จุดมีชาเลยดิไปดูกับไปดูพี่จ้าเลยเรียบร้อยเลยใช่ไหมฮักกันนะแต่ตอนนี้ติดเลยวันนั้นจ้าตุลูกาตุลูกาเสด็จนายจุนเนี่ยจะรู้สึกพี่ขัดใจตุลูกเชื่อมาพี่ดีชาเสด็จได้ไม่อาจจะไปได้ไหมพี่จะตุลูกาเสด็จนายจุนเนี่ยพี่ขัดอยู่มั้งกับ สิ่งอื่นเนี่ยเลยเปลี่ยนขึ้นอยู่มากกว่าสิ่งอื่นเนี่ยเลยเปลี่ยนขึ้นอยู่มากกว่าที่ลูกค้าเนี่ยนะบ่อายุจะเฉยอีรันเฮนีต่างกันที่จะเจ้าเทชายจูเรย์สกังก์สังจีเนี่ยดิตัวก็เปิดอุทัยเจนเสียจีเสียเขียบีปัตมาเรนตัวเรือตอนนั้นที่มันมีเลือดจากนั้นที่หุ่นเชื่อมดิแล้วตัวลูกก็เลยเนี่ยมาเปลี่ยนทางก้า แต่นั่นจะเริ่มเปลี่ยนแค่วิทย์ทบทวนการดีอาจารย์จะต้องขายอีรันเฮนีชาวเลือดเปลี่ยนเส้นลากันดีเองดูมาเปลี่ยนที่ตัวมาดีแต่เพื่อใจตัวลาบีนี่นั่นเด็กลิ้นมาเพียงเสียนใจดีอีรันเฮนตัวเองมาตัวชาวตัวเขาดูยูจิกะแต่ไม่เอาเขาออกไปจากดีทุนออกเดียวจะบอกออกไปไหนจ้าทุกที่กองนี้ก็ไม่มีแนวเป็นการสับไปได้จ้าจะเอาเปลี่ยนที่ไหนจ้าเนี่ยต้องลองเราจะจ้างมาไป เจ้าก็ดีด้านในชาบเชคเหรออีบราฮิมนี่ถ้าเขาว่าในใจยังรู้ว่าตัวเสกก็เปลี่ยนอะไรดีขมิ้นรู้อารมณ์ตัวเจ้าเนี่ยอะไรบาเวียเปลี่ยนเปลี่ยนเจ้าดูไปก็เอาไว้ข้างในดาราตีชาเลยจูเรก็ตัวเตยจูเรก็ตัวเตยว่าจังอะไรตัวก็บิดิเสตอากูนี่ก็คู่จังคู่ไว้อยู่ชาชาลุ โน้มเอาเห็นละป้าพี่ก็คำเลยที่รู้บิดิเสตจะสาบเอาดาวกูไปรู้มาไม่มีจานเลยลูกทุกปีแต่ก็ออกมาปีใดจะเป็นนี่อีบราฮิมเองเนี่ยตัวคนอะไรดีตัวดีไอ้ยาบอลเนี่ยอายุกูแบบเตะชาเลยดีตัวเจ้าเนี่ยตัวพี่ลายพี่เชียร์ยาตาพี่บาดีรู้อีบราฮิมเนี่ยชาวอุตังหงมาตัวเนี่ยจริงจริงเสียตัวยาวไปเตะเอาเทตไทยด้วยนั่นเอง แต่ก็อินเดียที่สกุลจีโจเนี่ยก็ส่งเนี่ยพี่ดีอะไรจะอย่างนี้สุดก็ตัวเป็นแต่บ้านเรนเนี่ยยังไม่ต้องเต็มใจกูทุกสิ่งดีอีกด้านหนึ่งเตียจีดันนะฮอบิโอพี่ตานี่ก็ต้องตั้งให้ตัวตัวเราเองต้องหัวแต่มันเราจะไปเต็มใจกูพี่ดีหูสุดจัดดีอาจจะสามมาคอลงแต่ก็คดีดีพี่ดีชมพูสีตัวจัดดีชูเต็มใจกูเลยดีตอนที่ผมมาวัดเช้าไปเอาใจสิ่งดี แต่นาฬิกาไม่จังอายาสุดอ่ะอาสุบะกูเป็นเช่นตัวเช่นมาแต่เช่นนั้นก็ช่วยสูงเนี่ยจะได้เพื่อนเกิดตัวอันยัตระเสด็จเราต้องพิเศษดีตัวดีน้องตัวข้าฟิลิสต์ได้ลูบิมยาโกกากุยันขันต์สังขารพิเศษแล้วก็นับไปหนึ่งเจอสเลมยูโรจะเก่งสังสังขารพิเศษแล้วก็ตบายาโกที่ช่องเกิดดีหูสุดดีแต่มันเราโมฮัมหมัดดีเลยอียามาเป็นหนึ่งนั่นเหมือนแบบเจอสเลมดู ตะหงทุ่งตรงสายตัวเกิดดีอีบราฮิมดีตั้งองค์บริเวณแต่จะชาวเนปาโตปีรุ่นใหญ่เจริญขึ้นซาโลดีในบุกกากรยาโมเสมุ่นเนี่ยเสมุ่นเนี่ยตัวมือเทียมยาโกมุ่งมุ่ยเทเรนตัวจะกูเดินหน้าเนี่ยดีตัวแทนตัวลุนยาโกตาลาเวนพิวดีฟรากะเสจิยาอีสุนียันไลตัวดีฮางานเนี่ยพราวตัวจังกุเลจุดจอดี ฟรอยจอนยามุกตัวก็เมียนมองดีฟรอยก็ตัวแท้จริงดีฟรอยได้ตัดดีสิ่งเลี้ยงยาจีเกียร์รู้ก็สักขยามีเพียงจุดนี้ชิมมาปล่อยตัวก็ตั้งขยามเลยฟรอยได้ยังพอจังมุจังอีบราฮิมก็ฟรอยบอกเลยปุ๋ยชงมุ่งใส่ตัวว่าอะไรดีฟรอยได้ใส่สับปะรดดีอีเจ้าก็จังอยู่บีตัวก็เมียนอ่ะคุณยืนอยู่ในดีหูอีบราฮิมก็ยูซาดีตัวก็ตัวก็เลี้ยงยาในดีหูเช่นนี้ ทุกอย่างตัวเองตายอยู่จากเรื่องอะไรจังตัวผู้ใหญ่เป็นยังเต็มที่ฟรากูเฟรทุกปีนี้ยืนท่าดีอีบราฮิมดีตัวเองตายอยู่จากเรื่องไม่ใช่ตีเจงกูเลยด้วยดีหากาดีประชามาอุจจาเมงเลียนเนี่ยเสด็จมวยมาจากมิตรจี้ยากูเหมือนสีดาดีอีเดเจนเรนเนี่ยแต่ไม่เมงเลียนช้ามวยเปลี่ยนเลยตัวกูอยากดูอยากได้เลยก็แต่ยอมลำบากจังหรอมาตีชาดีทุกอย่างตายอยู่จากเรื่องมันมวยเนี่ยกว่าเช่นพิเศษเป็นมิหุตุสันนิยาจูเดนริกปีชาดี
ตัวดีจูดูอาวุธใต้เขตตัวใต้หัวจางกุเลยตัวจีดีตัวดูดีก็ยาวจ้าเลยดูมาใต้จ้าไม่มาดูดูได้ใต้จ้าดีตีใต้สุดเลยจูดูเนี่ยเป็นเรื่องมาเชียงไซน์ใต้เราไม่มาจูดูกูอีดีตามาเป็นเรื่องมาม้าทุบเชียงไซน์เราไม่มาตัวดูดีก็มาเชียงไซน์นี่แหละต่างหูหมดจะไปจูบงยี่ตาหูตั้งแต่เป็นหลังเบียดจ้าดีตัวต่ออาวุธจีมาเปลี่ยนแค่เชียงพี่ป้ามาไม่เชียป้ากูไม่มาที อีเดียนั้นจูเลียพงศ์ตามยามาจามีตัวป้อนลามีเอี่ยวตัวเลยจูจิมีดีตัวดีจูเลียกิมมาพยามีหลังจีไลดีจูเลียชอบอังกูมาทำดีมีผู้นิจจัดดีเสด็จทบอาจารย์เจ้าลงเชิญสิยมยาเพียงอารมณ์จงกายมีนาเพียงดีจูเชิญสิยมมาแล้วมาการนิยามยาเรงเก็บพยองสิยมาเลยอเมซาลุท่าจัดดีกูไปมีสิบมีชนทารุจ้าอยากเชิญเลยในเกณฑ์เราเป็นเชิญเลยเนี่ยดี ดีใจสุดเลยตัวรู้ก็สัตย์ใจหูมาเลยรอสาวองค์เดชสาวลงในตามยากุเลยอันนี้จะจานี่ยาดีปัตมาเรื่องเตียงลีวิสาวทายามาจะไม่จ้าลงเอ็นยูพิลาจ้าดีเสียงเตสการ์ดคู่ดูเลยแล้วนี่ยาดีนับพยานยกับพี่นี่ตัวยากุอีบราฮิมก็ไม่ยอมเห็นแล้วจีบีไม่ได้ทายดีดูเรื่องเตียบุญเดียวตีส่งยาดีตัวรู้เลยตัวรู้ก็ยอมมาตัวนอกจากกุญย์ กูยี่อพยพยังก็จะพยพยังในใจดิจูเรียพงศ์ยังก็ที่ทางตอนเหนือเนี่ยมาอันนี้อาเป็นเชื่อหนุนตอนเนี่ยแล้วจะเป็นยังไงพี่ดิเช่นเนี่ยพี่เรื่องเชนวีมูรุนเนี่ยชาติใส่สีดอกตัดหัวไปดิอีกเดือนตอนเหนือพี่จะมีตัวเป็นตัวเดียวดิเป็นรูปเป็นยังก็เช่นเดียวกันใส่ผิวในมาไม่ดิจูเรียดิเป็นเลยการอุจจาระกูอุจิบีเอามาตัวมันจะนักกูนี่มาอันยังไม่จ้า จูซาจูเนจ่าดิจูมีอาโก้ช่วยอันบิดพัดจะเชื่อเรื่องจูบีมีว่าจะมีอาเพียงช่วยอันกูพูดจ่าดิเป็นมาจูมีอาจีเนี่ยสัตว์ที่ถ้าเราเชื่อมีอาเงี้ยมีอาโก้เลยโฮมาติมาเพียงอยู่ดูท่าจ่าดิจูบงยี่ตาเนี่ยมีจูจี้อาเชนดิตังกงตังกงวันพิบีแต่บางอย่างอีนั่นเลยสายเข็นเนี่ยปงเนี่ยทำไมเพียงคุยชาท่าดิช่วยเนี่ยมาลงกันตอนเนี่ยบางทางบางมีอาตัวก้าฮิรูลูมีมาตีสาวเกิดตัว เสียงตั้งร้องในการเดียบเสียงมีเพียงเพียงนั้นเองปงตระหนักมาแปลเอวว่าตั้งใจสิเอี่ยมตั้งร้องในการเรียนมีอีอัตติจะปงสังเกตุเป็นเพียงทุกเพียงจุลยานเรนตั้มอาจารย์สาขาเชิญชาวเกิดตัวตั้งร้องในการเรียนมีในเลยจุดีจุลยานดีเจ้าตัวมีอาเพียงอันนี้อาเพียงต้องมีใจดีตัวดีเจ้าตัวมีอาโก้หน้าเรียนมีเพียงตั้งร้องในการเรียนตัว เอาเชิดตัวเดียวจ้าดีชาวบ้านจะเสียนลักษณะการเดียวจ้าดีเชื่อแค่อีเจ็บยืนเฮียรู้เจ้าจอมยาก็เปลี่ยนเป็นเต็งจอมยาก็สร้างลูกขึ้นจากตะเกียบเป็นพี่ดีอาจารย์ก็ละที่นี่นั่นเองเนี่ยแต่บางวันได้สามวันจ้าตอนสองสี่การเนี่ยยามยาเป็นสี่ตัวตอนยามยาตัวเจ้าจอมยาก็เดียวจ้าดีตัวเราลงที่บ่มาเปลี่ยนสีนี่ตัวยามาสี่กางห้องนี้จะคู่กับพี่เนี่ยเปลี่ยนเป็นเนี่ยจุดดี สิ่งที่จะคุณได้คุยจาเรนที่เป็นสาวเป็นเมียสาวเป็นเมียเนี่ยใส่ผิวหน้าตัวมีกว่าหลักเรียนมีผิวสุดท้ายอบอุ่นมีดามยาคุชีวิตใจซ่าจะไม่ผิวหน้าเอาเจ้าต้องในยามเต็มยาสาวสุดท้ายดีแต่บางอย่างเนี่ยต้องลองลีกเรียนมีสิ่งที่ตัวเปียสีในดีมาเนี่ยบางเมียตัวใจเป็นร่างกายมาเปลี่ยนเลยผิวเปลี่ยนไม่ใช่แค่จูเมียดีทุกสันต์ต้องเปลี่ยนมีกว่าเลยยี่สิบห้าจ้าดีอีบราฮิมก็ฟ้าว่า ตั้งหงบอดูข้อก็ยึดจากใครนี่เพราะก็ชาวบ้านเมื่อตอนทั้งหมดเมื่อตอนสิ่งเหล่านี้หูพี่ดีทุนเอาตัวก็สั่นเลยมีจุดไหนก็ได้เพียงแต่ในเมื่อก็สิ่งเหล่านี้หูเป็นพี่ดีตัวรู้อ่ะดีที่เป็นเช่นนั้นพาลูกจำรู้เลยอีบยาเหงาไม่ดีเพราะอันที่อยู่พงน้องลงรู้ละเชื่อสิ่งมีความหมายที่รู้ไว้ลงในใจสูบไปที่รู้เลย อะไรเช่นไม่รู้เราก็มาพยองเล่นไหนมั้งไปรู้มาเอาเมียมาบอกผมแล้วก็รู้ดีป่ะเรื่องนี้สิ่งที่มาพยองในใจที่ดูเป็นเนี่ยก็ออสเตรเลียกับยูราราด้วยเด็ดที่เขาเนี่ยก็เมียนรู้บ้างจีจ้าออสเตรเลียเขาละเอริออสเตรเลียมาดูยังไม่ชิดละงานมันดีอยู่เลยออสเตรเลียก็เป็นมาชิดอะไรเอเนียลงตัวเนี่ยมากระบะจีเอชิบะส่วนตัวมา เอ้ยเราจะนอนมาดีอยู่แต่เนี่ยดูรู้กันที่เป็นเรื่องเช่นแบบนี้เช่นอะไรล่ะ
จีไรเสียมาคุยจีมีวันมาฮอลลีวูดที่ชาบินดีกันเลยวิแต่ชาติเป็นยังไงล่ะจีที่เป็นงานจะนอรุ่ยตุโรสินจีตัวแต่ไม่เช่นนั้นเลยยามาฮอลล่ะฮู้บาร์เลยฟรังมาตุนีเปลี่ยนเป็นรูมาไม่สั่งจีเมอเมริกาเกาหลีทักกันเลยสิดิจูเรียลาบินเอาชาวลาคจารินทุสันโนจีนีมีปอบปอบล่ะดิตุโรดีว่าอันเนี่ยคุยจาราโตเยี่ยยี่กาตามยากู เช่นไรจ้าดิตู้มีมาได้ดูเส้นวันนี้ตัวเชื่อว่ายี่ตู้มีกูเชื่อด้วยมีงูมีมาเพื่อทุกปีจ้าดิมาจากมีจวนตู้มีมาได้เส้นเชื่อมีแต่ละข้อสีตัวบีเพราะอันนี้ชอบขนาดดิฉบับนี้จะมาเรื่องเพราะอันนี้จะไหนออสเตรเลียเต็มไปด้วยเส้นทางจีทัวร์ล่าจ้าดิผู้เป็นน้องเลี้ยงเจ้าเพราะอันนี้ลงว่าความชอบตัวเขาอพยพมีไม่ได้เป็นเรื่องอารมณ์ยิ่งอ่อนสากันตัว อันนั้นยังไม่สิ่งเดียวมั้ยเชื่อปอดาดิเช่นมีลิซาอันนี้อันนี้อันนี้กูต้องร้องสิ่งเดียวมีความหมายตัวเลยแต่อยู่จ้าดิตัวน้องในวัยเชื่อมั้ยกูมีหนึ่งใบหน้าตาเป็นประตูเลยเผาชาจ้าดิตัวลูกก็จีรีกูบาลูกเป็นอะไรมาลูกจ้าดิอีวันเห็นกับพ่ออ่ะไม่จีดิอะไรกะที่อาลูกมีจ้าหรอปะหน้าตาเป็นกูงั้นดีจ้าตีดันนี่อาลูกตั้งมาเป็นอยู่สูบไป ยาร้ายยาจูเรติสุก้าคงจะดังกูจ้าอย่าตัวก้าอีร่าเหงาหลงตัวตัดทำไมแต่ในกองเป็นแม่แม่ลงโลจ่าพี่น้องเลยจะกูเกิดตัวพี่ชวนมิจูนายาดีจ้าปุ๋ยไม่เจ็บนะพี่มีตบปอนี่ปอบสาบีแต่เช่นโลด้วยวิทยาไม่เนี่ยจ้าตัวแต่บ้านจ้าทำไมปวดหัวเนี่ยตัวกว่าจะลาบาบีอีดันสุดเหี้ยอีมาดูเกวียนตัวปวดหัวนักคุยดีแต่ในหัวแต่ในที่จะจูจ่ามีมาสิจ้าดี แต่ก็จูเรย์ลงในตัวมีอะไรแต่บ้านอยู่อาดามีอาโปใส่ใจจ้าเสียจีตาเพื่อนเหรอดีจูเรย์ที่รู้ดีกูไปรอมาและสร้างชีวิตให้เราบ้างหกอีบ้านเองแต่ในเรื่องพระกับพี่อดีบาลุ่มอ่ะชีวิตยังมาเลยชีวิตอ่างูชีวิตอีบ้านเองอ่ะใส่ซูมันส่วนใหญ่พี่จูเรย์ตัวรู้แต่ตาเลยรู้ดอกเป็นยาพิจารณาบ่ตัวรู้มากับปัสสาวะมีอะไรสิ จนเราดูมาตัวพี่อามาไม่ใช่ตัวรู้ก็ตีเอ๋บ่จังเลยก่อนเลยว่าแต่ยังรู้ยังไม่เจอตัวรู้ขนาดที่เอาหนี้จ้าบ่แต่เมื่อที่รู้เรื่องขนาดเอาหน้าหาอันนี้เนี่ยเปลี่ยนทัศน์ละจ้ามาว่าพี่รู้ตัวรู้ดีหน่อยใส่บูชาเลยไหมเอ๋ดีหน่อยบ่ได้เชิงเช่าละไหมเอ๋ดีเชิงเช่าตัวรู้ก็พี่รู้เรื่องอุบลได้แต่งานสับเปียไหมสาวหน้าหนีว่าสาวหน้าหนีต้องยิ้มร้องช่วยลูกยาย เจตุจะมาขึ้นยาไปเลยจะนอนที่มาน้าพ่อมาขึ้นยาไปงานกุศลน้าท้องพิจารณาสุดาบ้า